Dimapo pra Kohima laga ja NH-29 new chumukitima area de rasta bangigina repair kuria do jayase kindu aji ground report kuria homoi dikhi paise ki kam do bishe aste pra jayase state soka pra November de rasta banado khotom kuribole deadline digna thagya do itya kam chuli nashina do hobole na hobo nishina dikhi paise ground report sabo reporter adona lokte New Chumukidima landslide area the Aganase, Mohan Janan is not September 3, Rati de Pani Bisi Girigana, itu Rasta to Bangina. Itia more than 1 month, itu Tagan repair grass, will be Abnian background de Giaze, itu Christmas Agate de Cotom Hovanai. Bamboo gas, Akaste Punchibo Kwan is now itu 2 lane B, December Agate, Cotom Kurubogese, Sapna Nisnayase. Aji Hornbill TV Gan Yate Agana Abnian itu work progress. Reality, apni angge dikhai di. Time to time, one itu work progress bhi kini ka jaya se itu apni angge dikhai di na aay thakhi ase. Itu Hornbill Festival nimite. Itia mid November bra to tourist kan aay gana bishi Kohima TV jawle laga se. Wili bhi one laga road condition itia 2 lane bana bole laga tu itia hi first lap tu bana koto mohanai. Aro itu itia 1 lane khuli gana hi itia one kam tu jaya se. Itia one yate work progress ja laga. Exactly yate itia kam kurina taka kan tu 20 jene asde mohan ke kwa hisab te takan itu tinta group kam kure goise itia 20 jene ekta group ase aro duita group tate duita group aro ahule laga ase hulibi itia duita group ahanai ekta group ekla aigna itia kam chula laga dikhi pai ase September 3 bra pani bisi girina itu rasta adha loi jadu itia more than 1 month hoise hulibi apni gan itia sai sabi first lap itu pator dala abi কতম হোৱা নাই এক মহিনাতে ইমানে কৰিব পাৰিছে NHIDCL একবাৰ চাই চাবি আপুনি আনজে স্ক্রিন টিভি দেখাই দিব এক মহিনাতে ইটো পাথৰ ডালিয়া লাগা ফ্ৰেষ্ট লাইন ইটো বি কতম হোৱা নাই অক্টোবৰ মহিনাতে ইটো ফ্ৰেষ্ট লাইন কতম হ'ব নাই ইটোৱে কথা আছে মোৱান ইতিয়া ইয়াতে আইগনা কোনবা ৱৰ্কাৰ্ছ লেবাৰ্ছ কাৰণ লগতে বি মোৱান সুধি পাইছে ইটো দুৰ্গা পূজা আগে এটা কাৰণ কাম কৰা কাৰণ তো 100 ওপৰ টাকান ইয়াতে লেবাৰ্ছ কাৰণ ৰাখি কিনা আছে হ'লে বি অলপ আগে দিনতে এইটো পূজা কৰা নিমিত্তে তাকান চুটি যায় না এতিয়া ৱাপাছ আহি কিনা কামটো চলি আছে তাকান দুইটা শিফ্ট হিচাপতে কাম কৰি আছে গৈছে তাকান এইটো দিনতে একটা গ্ৰুপ আৰু ৰাতিতে একটা গ্ৰুপ হিচাপতে কৰি কিনা যা লগা আছে হ'লেবি এতিয়া মোৱান ৱৰ্ক প্ৰগ্ৰেছ চাইছে গ'লেতো আস্তে নহয় না বেছি আস্তে আছে লেবাৰ্ছ এতিয়া ইয়াতে কাম কৰা 20 এতিয়া কাম কৰি আছে বাকী আৰু পুঞ্চা নাই কেতিয়া পুঁচিকা কামটো একবাৰ বা খুৰি কিনা যাবলৈ আছে নাজানে ফ্ৰেছ লেপি কতম হোৱা নাই একবাৰ চাই চাবি ইটো পাতৰ ডালিয়া লগা এতিয়া বি ফ্ৰেছ লাইন কতম হোৱা নাই তো ওপৰতে উঠিবলৈ তাকতো কিমান টাইম লাগিব আপুনি কাৰণে চাই ল'বি ৱৰ্ক প্ৰগ্ৰেছ লগা হিচাপতে ডিচেম্বৰ আগতে তুমি কতম কৰিব নাই ইটোৱে একটা কথা আছে তাকান ইটো বাম্বু গাছ ডালি কিনা এনেকৈ ৰাখি কিনা ওপৰতে শ্লেপ ডালি না গাড়ীকে ফুলাবলৈ দিবলৈ আছে নেকি টু লেনটো এনেকুৱা নহ'লে কেতিয়া বি ডিচেম্বৰ মহিনাতে বি খতম নহ'ব ইটো লগা মেন পাৱাৰ লেবাৰ্ছ দিয়া হিচাপতে এতিয়া মোৰ দেন ওৱান মান্থ পুঁচিনা যায় আছে ষ্টেট গভৰ্ণমেণ্ট পাৰা তাক NHIDCL কে ৱৰ্ক প্ৰগ্ৰেছটো জলদি খতম কৰিবলৈ মেন পাৱাৰ বি লগাবলৈ কৈ আছে কৈলে বি গ্ৰাউণ্ড ৰিয়েলিটিটো আলাক আছে দে পেপাৰতে খুৱাই থকা নিচিনা খতম কৰি দিব খোৱা লগাটো বিশ্বাস নকৰিবি গ্ৰাউণ্ডতে আইনা একবাৰ চাই চাবি ইটোহে জানি যাব আপনি কান এতিয়া ইয়াতে কাম কৰা কাৰণ কিমানজন কাম কৰা যায় 80-90 মেন 80-90 বুলিবি মই আগতে কাম কৰাটো 20 জনে আছে না আবি তো সব ঘৰ মে গিয়া হে পূজা কৰ লিয়ে এ বেংগলী কা পূজা হতা না ও ঘৰ মে গিয়া হে আবি লেবাৰ আ ৰা হে মানু কমতে আছ না বেছি আছে আপনি লাই হিচাপতে মানু তো এতিয়া তো ঠিকে আছে 80-90 আদমি আছে আপনি ইটো শিফ হিচাপতে কাম কৰি আছ না ৰাতি দেৱি কাম কৰি আছ না না কি কাছে ডে নাইট দুইটা শিফ কাম কৰি আছে তো মানে আজিয়ে ছুটি হয় না আজিয়ে কাম শুরু আছে মানে কিমান দিন ছুটি লৈ যায় 14 ত সব আহিছে ইয়াত এতিয়া যিমান মানুহ আছে 14 তারিখতে অক্টোবরতে ইয়াত আহিছে এতিয়া কামত লাগিছে সব আচ্ছা তো আপনি লাগা হিসাবতে ইটো টু লেন কতম হৰে লাতো কিতা কতম কৰিব পাৰিব যিমান জলদি পাৰে মানে কতম কৰিব বিচাৰি আছে এক মহিনা পাৰ হৈছে ইটো ফ্ৰেছ লাইন ফ্ৰেছ লেপি কতম হোৱা নাই তলতে আৰু লাইন আছে তলতে আৰু 2-3 লাইন আছে তলত আৰু ইয়া আছিলে
वर्क प्रोग्रेस तो स्लो आसे इतु तो कोई दिवो पारबो ना बारिश के लिए थोड़ा मतलब यह हो रहा है काम का डिले हो रहा है नदी भी पानी तोड़ तोड़ के ले जा रहा है मिट्टी फिर मिट्टी डालना पड़ता है रोड बनाना पड़ता है गाड़ी उतारना पड़ता है सामान गिराना पड़ता है जेसीबी भी नहीं निकल उठता नहीं जाता नहीं पानी ज़्यादा गिर जाने से इसलिए काम थोड़ा रुका रुका हुआ है आज तो ईमान दिखाना है होली पे ग्रुप तो 80-90 होली पे सब रूमों ते आया से काम जल्दी करो गले रूम ते बोल ताकि ले तो ना होगा सब आई से इतिहाद कुनु लांचो तो गई से आरो कुनु मानु आई है से गाड़ी ते आसे थैंक यू मोहन के कोता कोई डगर ने तो इतु आसे मोहन ये त्या ये ते आएगे ना अगर ताई प्रा खुआई सब ते 80-90 तकान इतु काम करिया से सिर्फ हिसाब ते राती दिन ते होले भी मोहन वर्क प्रोग्रेस लास आई सी बोले तो बिसी आस्ते आसे बाय नवंबर ते होले तो टूरिस्ट कान आएगे ना कोई माते जाऊले लगा बिसी इतु रास आवर मोहन दिखो पारे आसे होले भी इतु रास्ता टू लेन बना बोले भी इतिया ना पारे गिना से वन लेन इतिया खुले गिना जैसे होले भी ट्रैफिक कंजेशन इनका इतिया भी पाइगना आहा लगा से होले भी इतु कम्प्लीशन कुरिसे बोले तो टू एटलीस्ट टू लेन कम्प्लीट कुरिसे बोले तो पब्लिक का निमित्ते ट्रैवल करूबले भी बेसि आराम हबले लगा NHIDCI लगा रेस्पॉन्सिबिलिटी आसे इतु जल्दी खत्म करूबले लगा मैन पावर भी लगाइना करूब गले तो टाका लगा हाथी आसे इतु लगा ऑपरेटिव मन आरो अपडेट कइ थाकिबो आजि निमित्ते माने आसे मय अदनारे विथ कैमरा पर्सन जॉनसन फॉर HornbillTV चमुकिरेमा